นี่ โอ้ เป็นหมู่อยู่ เนาะ นี่ เป็นกำ เห็ดเผาะฝ้าย สวัสดีครับ พบกับผมบ่าวเคน สาวติ๊ก อีสานพ่อกะเทินครับ สวัสดีจ้ะพี่น้อง สวัสดียามเช้า เช้าวันอาทิตย์ที่สดใส โอ้ เสียงแมลง เสียงแมงอีบ้านเฮากะดังคือกันเด้อ อีดีเด้อ กำลังสิพากันไปนาเก็บหมากนาวขายจ้ะ ครับ แต่ว่าหังแวะเบิ่งเห็ดเผาะกลางทางที่เฮาเคยหา รถเฮาก็จอดอยู่พุ้น พากันย่างเบิ่งเห็ดเผาะ ออกอยู่จ้ะ มามา บ่าวเคนพาพี่น้องมาจิ้มสิ นี่ดิ สาวติ๊กมาลองเขี่ยเบิ่งนี่ดิ นี่ เสียงจากธรรมชาติ คือเสียงแมงอี เขี่ยเบิ่งนี่จ้ะ มันอยู่ใต้ก้อนหิน นี่ดิ นี่ดิ ตอนแรกมันสิเป็นหินแบบนี้เนาะ พอเฮาเขี่ยจ้ะ นี่ดิ เป็นดางขึ้นมาให้เห็นเลย นี่ ข้างทางอีกคือเก่า ยังน้อยๆ อ่อนๆ นี่จ้ะ หม่องเก่าหม่องเดิมของเรา โอ้ เป็นหมู่อยู่ เนาะ นี่ เป็นกำ เห็ดเผาะฝ้าย เสียงกะแซด เป็นกำ ไปจ่ามกินเล่นกะแซบ จ่ามทาเกลือ ยายว่าแซ่บ เนาะ เดี๋ยวมันก็เด้อ นี่นี่นี่ มีก้อนอยู่ทางนี้ นี่ ดางแบบนี้ครับ เพิ่นแน่นอน เห็นบอกแบบนี้ เวลาเขี่ยลงไป เห็ดเผาะเด้ออยู่นี่ ดิ โอ้โห โอ้ กระเด็นเนาะ มันก็ง่าย ดิ ดิ โอ้ ดิเนาะ เป็นก้อน เป็นก้อนหนึ่ง เราเก็บบอกให้เขี่ยให้เจอจ้ะ เห็นมันแล้งๆ เนาะ แม่น ยายบอกอยู่ ฝนตกแล้วมันแดดนี่ เห็ดเผาะก็สิออกเด้อ ไปเบิ่งเด้อ โอ้ โอ้ พากันมาเบิ่ง ทางผ่านไปนานำนั่นแหละ เรา เดี๋ยว แวะเบิ่งได้ เบิดบ่องนี่ เลาะเบิ่งทางที่ไปนะ มันซอนแต่เสียงแมงอีนี่แหละ อี๊ด คือโทรศัพท์ซ็อตนี่แหละ เสียงดัง เอาเบิ่งสิ บ่าวเคนเต็มเลย ที่ไหน นี่ดิ โอ้ ตาดีแท้ ผมบ่ดีเด้นี่ เป็นด่างขาวๆ อยู่นี่ดิ โอ้ เนาะ นี่ดิ แม่นเบิดกระเวิง โอ้ ที่พะวออันนี้ โอ้ นี่เด้อ นี่เด้อ นี่ นี่ ครับ นี่ เป็นดวง เป็นดวงอยู่นี่ ต้องเขี่ยลงข้างล่างอีกเนาะ เก็บข้างทางคือเก่า โอ้ เป็นแถวอยู่ แม่นเบิดเลยจ้ะนี่ พิกัดทางไปนาสาวติ๊กทางเลยบ้านพลเพชรเหล่าบรรดาเด้อจ้ะ สิไปเหล่าบรรดา เดี๋ยวพี่น้องถามพิกัด พิกัดอยู่ไส อยากมาหา อยู่ดง นาดง นาดงสาวติ๊กติดบ้านเหล่าบรรดา พอได้กิน รุ่นนี้ ออกรุ่นนี้ เสีย เสีย ออก นี่ดี เสีย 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 เสียคือไก่นี่ เด้ ได้หลายเลยเด้อ หลายแล้ว ได้แกงกินที ของแซ่บๆ อีกแล้ว เพิ่นแตกบานแก่ก็หลายเนาะ เพราะมื้อหั้นเฮายังบ่เห็นดอกเพิ่นบานหลายขนาดนี้ โอ้ย คนเอาละ นี่สิ ข้างทางเนาะ ไปเบิ่งทางที่เฮาเคยเก็บไป ฟ้าไปทางนั้นแฮงดัง บรรยากาศมื้อนี้ฟ้าสดใสขนาดเลยครับ เถอะ อยู่ห้องอยู่ต้นนี้แหละนี่ ดังปานนี่ เฮาก่อนเฮาหันอยู่บ่อนนี้แหละ นี่เราก่อนอาหารอยู่เลาะป่าแบบนี้ มันก็เห็นอยู่นะ บ่อนจอดรถนี่ พี่ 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 จวดบ่วงไว้เลย ย่านกันลืม วงไว้อีก นี่ เด็กออกกลางทางเด้อพี่น้อง นี่ เพิ่นมักเป็นหินแบบนี้เลย เพิ่นมักแบบนี้เลยเนาะ หินแห้นั่นน่ะ แม่น โอ้ย อันซอนเสียงแมลงนี่ ธรรมชาติเนาะ จักเอ็ดแนวใด เห็นแล้ว พี่บอกเพียง เฮ้ย แม่น เดี๋ยว นั่นน่ะ ทางเก่า แม่นเลย แม่นเลย ดิ ถ้าสังเกต เป็นด่างขาว ๆ โอ้ย นี่มันอ่อนด้วยจ้ะ สติ๊กจะแตกเลย เห็นปะ มันอ่อนไงน้องโลก อ่อนครับ สีขาว ๆ เขี่ย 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 อันเด็ก นี่ มัน โอ้ น้อยเฮง ทางไปนาเฮาบูดของกิน แวะเบิ่ง นาก็ได้ของกินเพิ่ม ถ้าบ่แวะเบิ่งกายจุดก็บ่ได้เด้อ มาพี่ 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 แมลงจ่าหยุดให้จักหน่อยแน่ กระติกวงไว้นี่ วงไว้ วงไว้ตอนหาเจอ มันมาอีกเทื่อนึง มันสิหา บ่เจอ หลงเนาะ ปูดอีปีดอยู่นี่ เอาดิ งามทั้งสองก็จะได้จักถ้วยตัว หาเรื่อยๆ ก็ แก้กันตัวยามปุ๊ปุ๊อีกแหละ ยามปุ๊ปุ๊ ฮะ เผาะฝ้าย เดินหาตามข้างถนนนี่แหละ ถ้ายามมันออกจริงๆ ยายว่าเขาได้กันหลายๆ เด้อ ถนนเส้นนี้ เหมือนบักใหญ่นี่ ขึ้นมาตามป้อมน้อย นี่แหละสาวติ๊ก แม่น มาตามป้อมเลยนี่ โอ้ แตกเลยอันนี้ ปัดขี้เกียจไปก็เจอ หาหมู่ใหญ่ๆ ก่อนพี่น้องผม เดินเลาะไปเรื่อยๆ ครับ เจออีกแล้วพี่น้อง เป็นหมู่เลย โอ้ ก้อนบักใหญ่เลย หน่วยใหญ่ น่ะ อ่อนเด้นี่ อ่อนมันสินิ่มในมือดอก เด้ เด้ โอ้ เด้ โอ้ ยังบ่ได้เข้าป่าเลยเด้นี่ มันอยู่แต่ข้างถนนซื่อๆ เด้นี่ มีบ่ทางนี้ มันปูดๆ เดี๋ยวนี้ อิดปูดอิดปีดอยู่นี่ พ่นหินขึ้นมานี่ สามดอก อันนี้บ่ต้องเขี่ย เห็นชัดๆ ทาง หาเข้ามาเรื่อยๆ มันเป็นสติ๊กคือเป็นแบบนั้น จะเป็นดาง เป็นผง ๆ เท่า แต่ว่านี่สติ๊กเป็นละ ออกกระจายกันอยู่นะ นี่ดิ นี่ดิ นี่ สองเม็ด โอ้โห อยู่ลึกบ่ฮะ ต้นก็ มีสามหน่วย มีสามหน่วยมุมนี้ โอ้ย มาข้างในนี่แห้งดัง แมงอี เจอบ่สติ๊ก เจอได้หน่วยบักใหญ่นี่ดิ โอ้ นี่ดิ มันอยู่แบบนี้เลยแหละ สติ๊กเขี่ย สติ๊กเห็นหน่วยแก่มันนี่ดิ ติ๊กลองเขี่ยเบิ่ง เห็นเด้อ มีจักหน่วย อยู่ใต้ดอกแก่มันนี่ดิ น่ะ หน่วยบักใหญ่ หน่วยบักใหญ่เลยพุ้นน่ะ โอเค ถ่ายรูปไว้ไหม สวยนั่นเลย ขาวจั๊วะเลย ซอนบะ มันซอน ไปเด้อบัดนี้ มีหมู่มันอีกอยู่บ่ โอ้ แผ่นเลยเด้อเนาะ เป็นหน่วยแก่ ลองเขี่ยเบิ่ง เพราะรอบ นี่ดิ มันยังน้อย ได้เป็นถ้วยเด้อ เพราะรอบก่อนนี่เด้ บ่อนนี่เด้ ที่บ่าวเคนได้ บ่าวเคนเจอ นี่ บ่อนนี่ ที่เราเขี่ยรอบก่อน ขึ้นไปเบิ่งเลย บ่าวเคน นี่อยู่บ่อนนี้เลย เป็นด่างอยู่เด้ โอเค รอบก่อนเขาเอานี่แหละ มันจะ ส่วนมากอยู่ทางน้ำเนาะ แม่น ทางน้ำไหล โอ้ย บ่ออกเพิ่มเลย มันบ่ออก ว่าเพิ่นออกนี่ โอ้ย หลายคัก อันนี้ก็ขนาดยังออกบ่หลายเด้นี่ มาทีใดก็ได้แกงขึ้นละถ้วย แล้วแต่ช่วงมันออกนั่นแหละวะ แต่มันบ่ออก ช่วงนี้เฮาผ่าน เฮาแวะเบิ่งก็บ่เห็น แวะเบิ่งนี่ แต่ไปนาแล้วแวะเบิ่งว่ามันออกอยู่บ่เนาะ บ่เห็นเนาะ บานเป็นดอกไม้เลยเนาะ มันเป็นด่างเงิน โอเค มัน เกิน มันอยู่ลึกอยู่นะ ควัดเบิ่ง เจอบ่เจอบ่รู้ ควัดไว้ก่อน ไม่เห็นหน่วยแก่ สงสัยแบบไหนนะ ควัดไว้ก่อน ด่างเก่าเพิ่นนะ ด่างเก่าหรือด่างใหม่ แม่นบ่ เห็นเป็นรากฝอยๆ แล้วว่าด่างเห็ดเลยได้ โย่ สงสัยไว้ก่อนแล้ว สงสัยไว้ก่อน เขี่ยดูซะก่อน เป็นดอกแก่ๆ บ่เห็นด่างขาวๆ ควัดอย่างเดียว หาอยู่หากินบ้านเฮา ออกนอกบ้านเฮาก็ได้เมนูกินโลด แค่ออกจากบ้าน ฮึบ ผู้ใดมา มันพื้นที่มันก็หนาออกนะ พื้นที่หนาออก หินแบบนี้หนาออก เขาเจ้ามาไฮ่มานามาสวนกันละ ไปเบิ่งบ่อนนี่ก่อน ไปเบิ่งสติ ได้แน่ ได้ถ้วยน้อยนึง โอ้ ได้ได้ มีไหม มีไหม มุมนี้ ไม่มี รอบก่อนเขาได้ มุมนี้ก็ได้ มุมนี้ก็ได้ โอ้ย บ่แม่นละ บ่าวเคนมาที่เหล็ก นั่นน่ะ โอ้ย กันสับสน แม่นพุ่น ตอไม้พุ่น ติ๊กหลงแล้ว เจอไหมมุมนี้ แต่ก่อนมุมนี้ออก เอาอยู่นะ สงสัยอยู่บ่ สงสัยก็เขี่ยเลยจ้า แก่เบิด โอ้ย บานเบิด บานเบิดแล้ว ดูดิ นี่ดิ มั่วดิ มั่วอีก บานเบิดเลยจ้า เจอ ตรงมั่ว ถ้ามันขึ้นอีหลีมันจะเห็นเป็นด่างขาวๆ ขึ้นเลยเนาะ นี่ แต่บางเทื่อมันก็บ่เห็น มันอยู่ใต้ก้อนหิน โอเค หมดแล้ว ได้แกงนึ่งอยู่จ้า บ่ผิดหวัง บัดนี้ก็สิพากันไปนาอีหลีเลยเด้ ไปเก็บหมากนาวขายจ้า ครับผม ไป เอาครับ คลิปนี้ขอฝากเพียงเท่านี้ ฝากกดไลค์ กดแชร์ กดติดตาม เป็นกำลังใจให้หน่อยด้วยครับ แล้วพบกันคลิปหน้า คลิปนี้สวัสดีครับ สวัสดีจ้า